พี่น้อง ผู้ใหญ่บ้านฟินแลนด์ไปพ้อทนาย ไปพ้อทนาย พ้อทนายเรื่องหยังล่ะบัดนี้เนี่ย ลาวถ่ายรูปคู่กันกับทนายแม่ญิง แล้วลาวก็เขียนโพสต์ไว้จั่งซี้ล่ะ ผมกับทนายเฮาเก็บข้อมูลมาแน่นมากๆ นานแล้วค่ะ รัดติ้วแน่นยิ่งกว่าเสียอีก พะนะว่า รูปหัวใจสีชมพูอ่องตองอ่องตอง เอ๊ะ กอบเก็บข้อมูลเรื่องหยังน้อเนาะ อีกโพสต์หนึ่งเขียนไว้จั่งซี้ล่ะ ถ่ายรูปคู่กันกับทนายคือเก่า ทนายคนสวย แล้วก็เขียนโพสต์ว่า เสร็จจากคอนเสิร์ตก็มาพบทนายอริยา ทนายความ รับคำขอโทษเป็นเงินสดเท่านั้น มีราคาค่าเสียหายที่ 5 ล้านบาทค่ะหญิง รับคำขอโทษเป็นเงินสดเท่านั้น มีค่าเสียหายอยู่ที่ 5 ล้านบาทค่ะหญิง ป๊าด โถ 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 เฮ้ย บ่ต้องเอามาเด้อกระเช้านะเด้อ บ่ต้องมาไหว้สวยค่ะ เตรียมเงินสดมาเลย 5 ล้านบาท พี่น้องเอ๋ย จากนั้นลาวก็ไลฟ์สด นั่งไลฟ์สดเวลาประมาณ 27 นาที ลาวก็เว้ากับทนายว่าลาวเก็บข้อมูลเรียบร้อยแล้ว ที่คุณเว้าไป โพสต์คลิปลงไปน่ะ แม่นคุณว่าคุณสิโพสต์คลิปถิ่มแล้วก็ตามซ่าง ฉันเก็บมันไว้แล้ว เก็บไว้ในแฟลชไดรฟ์เรียบร้อยแล้ว เรียกคำเสียหายเป็นเงินสดเท่านั้นค่ะหญิง แม่นผู้ใดล่ะบัดนี้ ลาวสิฟ้องผู้ใดล่ะบัดเนี่ย ลาวบอกว่าข้อยบ่ได้ฟ้องไปตะพึดตะพือดิ เอฟซีทั่วไปข้อยบ่ได้ฟ้อง คนด่าข้อย คันข้อยสินำฟ้องเล็กๆ น้อยๆ โอ้ย บ่มีอันเป็นอันเฮ็ดการเฮ็ดงาน ข้อยฟ้องคนที่มีคนติดตามเยอะๆ แล้วพูดแล้วทำให้มีคนเชื่อไปทางเขา ทำให้ผมเสียหาย ผมเป็นเจ้าของกิจการหลายกิจการนะ ผมเป็นพรีเซนเตอร์หลายอย่าง ไลฟ์สดสตรีมมิ่งแต่ละครั้งคนดูเป็นหมื่นนะ เก็บเงินได้เป็นล้าน ความเสียหายมันเกิดขึ้นแล้ว คุณได้กระทำความผิดไปแล้ว แม่นคุณสิลบโพสต์ไปก็ตามซ่าง ฟ้องเป็นค่าเสียหาย 5 ล้านบาทค่ะหญิงค่ะ ไม่รู้หวยจะออกที่ใครนะพี่น้องนะ เรื่องนี้ปรึกษากับทนายมาตั้งแต่เดือนมีนาคมแล้ว พะนะว่านั่นน่ะ ตอนแรกทนายก็เขาเงียบไป ทนายก็เข้าว่าใจว่าบ่ฟ้องบ่ว่า เห็นเงียบๆ แต่ว่าบ่จัดหนักค่ะ ถ้าหมาเห่าไม่กัดค่ะ ถ้าหมาไม่เห่ากัดค่ะ ว่าซั่น คุณทนายว่านั่นนะ ผู้ใหญ่บ้านเงียบๆ เตรียมตัวจัดหนักค่ะ ตอนนี้ ช่วงนี้คน ลาวบอกว่าลาว ผู้ใหญ่บ้านเป็นผู้หลักผู้ใหญ่ขึ้น ควบคุมอารมณ์ได้ดีขึ้น ว่าซั่น ทนายว่านั่นนะ แล้วก็ไม่พูดอะไรพร่ำเพรื่อ แต่ว่าจัดหนักค่ะ ว่าซั่นว่านั่นนะ เฮาก็มาติดตาม แล้วฝากให้ติดตามเด้อ ลาวบอกว่า ฝากติดตามเด้อ ฝากติดตามเรื่องนี้เด้อ ซั่น เฮาก็ติดตามว่าลาวสิฟ้องผู้ใดพี่น้องเอ๋ย จั่งซี้แหล้ว ข้อยบอกแล้ว ข้อยเว้าแล้วเว้าอีก ไทเฮาเจ้าข้อยนั่นน่ะ คันบ่ฮักผู้ใด เฮาเลื่อนผ่าน เฮาเลื่อนผ่าน เฮาอย่าแว่ไปด่ามาไปด่าเขา เฮาฮักผู้ใหญ่บ้าน เฮาก็ชื่นชมผู้ใหญ่บ้าน เฮาบ่ต้องแวะไปด่าแพรวพราว เฮาฮักแพรวพราว เฮาก็ย้องแพรวพราว เฮาบ่ต้องแวะมาด่าผู้ใหญ่บ้าน ต่างคนต่างย้องคนที่เจ้าของฮัก แล้วมันสิบ่เกิดปัญหาเด้พี่น้อง แม่นว่าเพิ่นว่าสิบ่ฟ้องเอฟซีทั่วๆ ไปก็ตามซ่าง มันบ่แน่นอนดอกพี่น้อง อนาคตเพิ่นอาจสิเปลี่ยนใจฟ้องก็ได้ แล้วมันก็ไม่ใช่หน้าที่เราที่เราจะไปด่าเขา ถ้าเราไม่ชอบ เราไม่ต้องแวะเข้ามาด่าเขา แม้นว่าเขาจะฟ้องไม่ฟ้อง ก็ไม่ใช่หน้าที่ของคุณที่คุณจะมาด่าเขา ฉะนั้นอย่าสุไปด่ากัน อย่าสุไปด่ากัน โอ้ย ข้อยละงึดงึดง้อหม้อแตก เอฟซีผู้ลางคนยั่วให้เขาเจ้าผิดกัน ด่าว่าซั่นเด้ เอฟซีฝั่งนี้ก็ด่าคุณแพรวพราว เอฟซีคุณแพรวพราวก็ด่าผู้ใหญ่บ้านฟินแลนด์ โอ้ยเนาะ ลางเทื่อล่ะ ตัวเอฟซีน่ะ ยุให้เอฟซีผิดกันเด้ บัดนี้เห็นเอฟซีสองฝั่งผิดกัน เพิ่นก็สิดีใจ ยิ้มในกกแข้วก็บ่จัก คุณรู้ไหม การทำให้คนผิดกันน่ะ เป็นบาปมหันต์นะ คุณยั่วให้เอฟซีสองฝั่งผิดกันน่ะ คุณผู้ที่เป็นหัวโป้ใหญ่ๆ ประธานใหญ่ๆ ที่พยายามยุให้เอฟซีสองฝั่งผิดกันน่ะ คุณเป็นบาปมหันต์ ผมบอกไว้เลย พระพุทธเจ้าทรงตรัสว่าภิกษุเด้อ เปิ้นนี่ขนาดพระภิกษุเด้ ภิกษุที่ทำให้ภิกษุสงฆ์น่ะแตกแยกนั่นน่ะ พระพุทธองค์ปรับอาบัติปาราชิก ต้องปาราชิกคือขาดจากการเป็นพระทันทีเลย ถ้าเหมือนคนก็เหมือนว่าโทษประหาร คุณขาดจากการเป็นพระเลย ถ้าคุณยุยงให้สงฆ์แตกแยกนะ มีนรกเป็นแดนไปแดนเดียว เหมือนกันล่ะพวกมนุษย์ทั่วไปนะ คุณมายุให้มนุษย์ผิดกันนะ คุณเตรียมตัวเลย คุณจะโตนลงขุมไหนนะ คุณไม่ต้องการบุญกุศลเหรอ คุณจะต้องการทำไมบาปนะ คุณไม่ต้องการไปสวรรค์เหรอ คุณจะต้องการไปทำไมนรกนะ ทำให้คนรักกันนะ มีบุญได้บุญได้กุศลได้ไปสวรรค์นะ ทำให้คนผิดกัน คุณเตรียมตัวไปหม้อนรกเลย นั่นละ รักกันไว้เถิด เราเกิดร่วมแดนไทย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ